প্রীতির অভিনয় করি কি কাহপ্রাই সেজ সেজাইব নাই বলি সে মনে মনে প্রত্যাং তার এই ভাওয়া ক্রমশ বিভুপ্রীতি দিগে প্রলম্বিত হয়েছি তাপরে পিঙ্গা কোণ কুচি আসুন আলোচনা করা ভিডিওটি পুরা দেখবে সমস্ত সহ সেয়ার করে দেবে এবং চ্যানেল সবসক্রাইব করে দেবে দেখুন বন্ধু কো কুচার কবি তেম দেখুন ফ্রেন্ডস কবি কো কুচার আজি এ মধুৰ নিশিথ লগনে মেদুৰ ধৰণী সাৰা গগনে হসৈ মোহন ইন্দু হচ মুগ্ধ দিশি দিশি পুণি উচুৰি পড় শুভ্ৰ যোশনা চিৰি স্নিগ্ধীৰ মধুৰ লহৰে বহি আছে থিৰি থিৰি দেখন্ত বন্ধু কণ পিঙলাৰ এঠি আউ ধন সম্পদ মণিকাঞ্চন লোডা নাই তাৰ আও বিলাসুঞ্জ লোডা নাহি ৰাতি সেই ৰাতি তাৰপৰাই কণ হৈ ପୁଣି ଦେଖନ୍ତୁ ସେ କହୁଛି ଆଜି ଏ ମଧୁର ନିଷିଦ୍ଧ ଲଗ ନେ ଆଜି ଏ ମଧୁର ଏ ଯେଉଁ ମଧୁମୟ ଏ ଯେ ଅମୃତମୟ ନିଷିଦ୍ଧ କହିଲେ ରାତି ସମୟ ରାତି ନିଷିଦ୍ଧ କହିଲେ ରାତି ଲଗ୍ନ କହିଲେ ରାତିର ଲଗ୍ନ ବା ରାତି ସମୟ ଆଜି ଏ ମଧୁର ରାତ୍ରି ସମୟ ମେଦୁର ଧରଣୀ ସାରା ମେଦୁର କହିଲେ ଚିକଣ କୋମଳ ଉତ୍ତମ ମେଦୁର କହିଲେ ଏଇ ଯେଉଁ ଚିକଣ ବା କୋମଳ ଧରଣୀ ସାରା ପୃଥିବୀ ସାରା কণ হ'চি গগনে হসই মোহন ইন্দু আকাশৰে আজি মোহন ইন্দু ইন্দু কহিলে চন্দ্ৰ মোহন কহিলে মুগ্ধ কৰ আকাশৰে আজি মুগ্ধ চন্দ্ৰ হচুন হসই মুগ্ধ এই মুগ্ধাৰা মানে কোমল তাৰা মানে হচুন দেখোন এইত্ৰিনা তাৰি অসাৰ স্বপ্ন ভাঙি যায় কিন্তু সেই কওঁ এই যি মধুৰ নিশিদ্ধগনে এই মধুময় ৰাত্ৰি সময়ৰে ମେଦୁରଧରଣୀ ସାରା ମେଦୁରଧରଣୀ ସାରା କହିଲେ ଚିକଣ ପୃଥିବୀ ସାରା କ'ଣ ଆଜି ଦେଖାଯାଉଛି ଗଗନେ ହସଇ ମୋହନ ଇନ୍ଦୁ ଆକାଶରେ ମୋହନ ଇନ୍ଦୁ ହସୁଛନ୍ତି ଆକାଶରେ ମୁଗ୍ଧକର ଚନ୍ଦ୍ର ହସୁଛନ୍ତି ଇନ୍ଦୁ କହିଲେ ଚନ୍ଦ୍ର ଏବଂ ହସଇ ମୁଗ୍ଧ ତାରା ଏବଂ ରାତିରେ ସେଇ ରାତ୍ରି ସମୟରେ ମୁଗ୍ଧ ତାରାମାନେ ମଧ୍ୟ ହସୁଛନ୍ତି ଏବଂ କ'ଣ କହୁଛି ପିଙ୍ଗଳା ଆଉ କହୁଛି ଦିଶି ଦିଶି ପୁଣି ଉଛୁଳି ପଡ଼ାଇ ଶୁଭ୍ର ଜୋଚ୍ଛନା ସିରି ଦିଶି ଦିଶି କହିଲେ ଦିଗ ବିଦିଗ ସବୁ ଦିଗରେ କ'ଣ ଉଛୁଳି ପଡ଼ୁଛି ସବୁ ଦିଗରେ ଉଛୁଳି ପଡ଼ୁଛି ଶୁଭ୍ର ଜୋଚ୍ଛନା ସିରି ରାତ୍ରି ସମୟରେ ମୋହନ ଇନ୍ଦୁଙ୍କର କିରଣ ଚାରିଆଡ଼େ ପଡ଼ିଛି ଆଉ କ'ଣ ସେ କହୁଛି ପିଙ୍ଗଳା କହୁଛି ଦିଶି ଦିଶି ପୁଣି ଉଛୁଳି ପଡ଼େଇ ଶୁଭ୍ର ଶୁଭ୍ର କହିଲେ ସ୍ଵଚ୍ଛ ସଫା ଜ୍ୟୋତ୍ସ୍ନା ସିରି ଜ୍ୟୋତ୍ସ୍ନା କହିଲେ ଚନ୍ଦ୍ର କିରଣ ବା ଚନ୍ଦ୍ରିକା ସିରି କହିଲେ ସୌନ୍ଦର୍ଯ୍ୟ ତେଣୁ ଚନ୍ଦ୍ରଙ୍କ କିରଣ ବୁଝିପାରୁଛନ୍ ନା ନାଇଁ ତେଣୁ ସେ ପିଙ୍ଗଳା କହୁଛି ଦିଗ ବି ଦିଗ ସବୁ ଦିଗରେ ଶୁଭ୍ର ଜ୍ୟୋତ୍ସ୍ନା ସିରି ପଡ଼ିଛି ଶୁଭ୍ର କହିଲେ ସଫା ବା ଧଳା ରଙ୍ଗର ଚନ୍ଦ୍ର କିରଣ ଚାରିଆଡ଼େ ଉଛୁଳି ପଡ଼ିଛି ଆଉ କ'ଣ ହୋଇଛି ସ୍ନିଗ୍ଧ ସମୀର ମଧୁର ଲହରେ ବହି ଆସେ ଥିରି ଥିରି ଏବଂ ସ୍ନିଗ୍ଧ ସମୀର ସ୍ନିଗ୍ଧ କହିଲେ ଧୀର ସମୀର କହିଲେ ପବନ ଧୀର ପବନ ପବନ ମଧୁର ଲହରେ ମଧୁର କହିଲେ ମିଠା ଲହର କହିଲେ ସ୍ରୋତ ଯେଉଁ ମଧୁର ପବନର ମିଠା ଲହରୀ ଆସୁଛି ନା ମିଠା ସ୍ରୋତ ଆସୁଛି ନା ତାହା ଥିରି ଥିରି ଆସୁଛି ପିଙ୍ଗଳା କହୁଛି ଆଜି ଏଇ ରାତିରେ ମୁଁ ସିନା ଆଜି କୌଣସି ଯାତ୍ରୀକୁ ଖୁସି କରିବାକୁ ଚାହୁଁନି କିନ୍ତୁ ମୁଁ ମୋ ପରମ ପୁରୁଷଙ୍କର ସନ୍ଧାନ ପାଇଯାଇଛି ମୋ ପରମ ପ୍ରେମୀଙ୍କର ସନ୍ଧାନ ପାଇଯାଇଛି ଯେଉଁଥିପାଇଁ ଆଜି ଏଇ କ'ଣ ହେଉଛି ନା ଆକାଶରେ ଜହ୍ନ ହସୁଛି ମୁଗ୍ଧ ତାରାମାନେ ଆଜି ହସୁଛନ୍ତି ଏବଂ ଚାରି ଦିଗରେ ଚନ୍ଦ୍ରକିରଣ ଶୁଭ୍ର ଜୋତ୍ସ୍ନା ସିରି ଶୁଭ୍ର ଚନ୍ଦ୍ରଙ୍କର ଚନ୍ଦ୍ର କିରଣର ସୌନ୍ଦର୍ଯ୍ୟ ଉଛୁଳି ପଡ଼ିଛି ଏବଂ ସ୍ନିଗ୍ଧ ସମୀର ବା ମଧୁର ସମୀର ବା ଧୀର ସମୀର থি থ বহি আছুৰি কেমি বহি আছুৰি না মধুৰ লহৰে মধুৰ লহৰে ক'লে মিঠা স্ৰোতৰে থিৰি থিৰি পৱন বহি আছুৰি সেই পৱনৰে সেই ছুঁ পাওঁ কেমি দেখন্তু ভাষিয়াছে মোৰ বন্ধু পৰছ আ কেমধুৰ অংগকে পুলক পুলকি উঠি বৰচাৰ নিপ তুল কওঁ এই যি স্নিগ্ধীৰ ধীৰে ধীৰে বহি আছুৰি মধুৰ লহৰৰে তাহ ভাষি আছে ସେଇଥିରେ ଭାସି ଆସୁଛି ସେହି ସ୍ନିଗ୍ଧ ପବନରେ ସ୍ନିଗ୍ଧ ସମୀରରେ কণ ভাি আছুৰি মোৰ বন্ধুপৰছ মোৰ বন্ধুকৰছ ক'লে স্পৰ্শ তাত ছুঁ এই পৱন যেতিয়া ধীৰ পৱন থিৰি থিৰি বহু পিংলা দেহ লাগুৰি পিঙা ভাবুচি যে মোৰ পৰম বন্ধুকৰ ভাষি আছুচি তাক তাহ বহুত সুমধুৰ লাগু অনেক পুৰুষৰ হাত তাৰ দেহৰে বাজি থ কিন্তু আজি যি ধিৰি ধি পৱনৰে যোন বন্ধুকৰ হাতৰ স্পৰ্শ তাক বহুত সুমধুৰ বহুত মধুৰ লাগু পুনি পিঙৰা কওঁ অংগ পুলকে পুলকি উঠৈ বৰচাৰ নিপতুল বৰষাৰে নিপতোল পিলা মানে নিপ কহিলে কণ কদম্বুল কহিলে চৰি হ'লে কদম্বেম বৰষা দিন আছিলে বৰষা ঋতু আছিলে যে কদম্বুল ফুটি উঠে কদম্বিহৰণ খেদি উঠে কদম্বেমি পুলকিত হৈ উঠে সেইভৰি আজি পিঙাৰ অংগ কণ হ'ল পুলকে পুলকি উঠু পুলক কহিলে ৰোমাঞ্চ ରୋମାଞ୍ଚରେ ରୋମାଞ୍ଚିତ ହୋଇ ଉଠୁଛି ତେଣୁ ବରସାର କଦମ୍ବ ଭଳି ବରଷାରେ କଦମ୍ବ ଭଳି ପିଙ୍ଗଳାର ଅଙ୍ଗ ଆଜି ପୁଲକେ ରୋମାଞ୍ଚରେ ପୁଲକି ରୋମାଞ୍ଚିତ ହୋଇ ଉଠୁଛି କାହିଁକି ପିଙ୍ଗଳାର ଦେହ ରୋମାଞ୍ଚିତ ହୋଇଯାଉଛି କାହିଁକିନା ଯେଉଁ ସ୍ନିଗ୍ଧ ସମୀର ମଧୁର ଲହରେ ଧୀରେ ଧୀରେ ବହି ଆସୁଛି ସେଇଥିରେ ତାଙ୍କର ପରମ ପ୍ରେମିକ ଶ୍ରୀକୃଷ୍ଣଙ୍କର ବନ୍ଧୁଙ୍କର ପରମ ସ୍ପର୍ଶ ଭାସି ଆସୁଛି ଯାହା ତାକୁ ବହୁତ ସୁମଧୁର ଲାଗିବା ସହିତ ମିଠା ଲାଗିବା ସହିତ ଶ୍ରୀକୃଷ୍ଣଙ୍କର ସ୍ପର୍ଶ ତାକୁ ମିଠା ଲାଗିବା ସହିତ ତା ଅଙ୍ଗରେ ପିଙ୍ଗଳା ଅଙ୍ଗରେ ରୋମାଞ୍ଚ ଭରି ଦେଉଛି ଯେମିତି ବର୍ଷା ଦେଦମ୍ବ ରୋମାଞ୍ଚିତ ହୋଇ ଉଠେ ସେହିଭଳି ପୁଣି ପିଙ୍ଗଳା କହୁଛି ବାଜିଉଠେ ପୁଣି ମଞ୍ଜୁ ମୁରଲି କାହିଁ କେଉଁ ଦୂର ଦେଶେ ଜୀବନ ଯମୁନା ଉଜଣି ଉଠେଇ ମଞ୍ଜୁ ମଦିରା ବେଶେ ଦେଖନ୍ତୁ ଏଇଠି ସେ କହୁଛି କ'ଣ କହୁଛି କହୁଛି ବାଜି ଉଠେ ପୁଣି ମଞ୍ଜୁ ମୁରଲୀ ମୁରଲୀ କହିଲେ ଆମେ ଜାଣିଛେ ସମସ୍ତେ ବଂଶୀ ମଞ୍ଜୁ କହିଲେ ଆମେ ସମସ୍ତେ ଜାଣିଛେ ସୁନ୍ଦର ମଞ୍ଜୁଳ ବା ମନଜ୍ଞ ବା ମଧୁର ତେଣୁ ଏଠି ସେ କହୁଛି ବାଜି ଉଠୁଛି ଆଜି କ'ଣ ବାଜି ଉଠୁଛି ନା ଶ୍ରୀକୃଷ୍ଣଙ୍କର ସେଇ ମଞ୍ଜୁ ମୁରଲୀ ବା ସେଇ ମଧୁର ବଂଶୀର ସ୍ୱର ବାଜି ଉଠୁଛି କାହିଁ କେଉଁ ଦୂର ଦେଶେ ପବନରେ ସିନା ପବନ ସିନା ତା ଦେହରେ ଆସି ବାଡ଼େ ହେଉଛି ସେଇ ପବନରେ ତାକୁ ମଧ୍ୟ କ'ଣ କରୁ ତାଙ୍କ ବନ୍ଧୁଙ୍କର ମୁରଲୀ ସ୍ଵର୍ଣ୍ଣ ବା ମଞ୍ଜୁ ମୁରଲୀ ବା ମଧୁର ବଂଶୀର ସ୍ୱର କେଉଁ କାହିଁ କେଉଁ ଦୂର ଦେଶରୁ ଭାସି ଆସୁଛି ବା ବାଜିଉଠୁଛି ତାହେଲେ ଏମିତି ତାକୁ ଲାଗୁଛି କାହିଁ କେଉଁ ଦୂର ଦେଶରୁ ଶ୍ରୀକୃଷ୍ଣଙ୍କର ମଞ୍ଜୁ ମୁରଲି ମଧୁର ବଂଶୀର ସ୍ୱର ବାଜି ଉଠୁଛି ଏବଂ ଯାହାଫଳରେ ତା'ର ଜୀବନ ଯମୁନା ଉଜଣି ଉଠାଇ ମଞ୍ଜୁ ମଦିରା ବେଶେ ତେଣୁ ମଞ୍ଜୁ ମଦିରା ବେଶେ ସତେ ଯେପରି ତାକୁ ଲାଗୁଛି ମଞ୍ଜୁ କହିଲେ ମଧୁର ବା ମିଠା মদিৰা মদিৰা অৰ্থ মদ্য মদ্য বেচে বুজি পাৰ্চ বেচে ক'লে ক'ৰ প্ৰভাৱৰে তে যুন্দৰ বা মধুৰ মদ্যৰ প্ৰভাৱৰে মদিৰা ক'লে মদ মদৰ প্ৰভাৱে তাৰ জীৱন যমুনা উজি উঠাই তা জীৱন যমুনা তাৰ জীৱন দেখোন যদি জীৱনক যমুনা বুলি কৈছিল য' জীৱন কণ কৰপুৰুষা যীৱন সেই দেহ সুখ দিয়ে অন্য় যোনপাই কণ কৰ নিজক ঘিটা বুলি ভাবিছে নিজক পতিতা বুলি ভাবিছে কওঁ আজি মোৰ জীৱন যমুনা মোৰ জীৱনৰ ঢাঞ্চা আজি বদলি যায় মই জীৱন যমুনা আজি উজাণি বহু উজাণি ক'লে বিপৰীত দিগ বা উল্টা দীঘ বা স্ৰোতৰ বিপৰীত দিগ মই যোন দিগৰে মাড়ি যাওক সেই দিগৰে মু আজি যিবি নাহি কি কাপাই ফুল চেজ সজাইবি নাই কি কা আগেৰে প্ৰীতিৰ অভিনয় কৰিবি নাহি কাহি কৰিনি নে মোৰ জীৱন যমুনা আজি উজাণি বহুত কাংকি বহুত না মঞ্জুমদীৰা বেছে যোন মধুৰ মদ্যৰ প্রভাব মো জীবন যমুনা আজ ওলটি বুঝছি এবং কহুচি পাষাণ কা মো যাই জাগিচি মুক্ত ধারে যাচ্ছি আজি, জীবনর মম প্রিয়তম অভিসারে সে কিন্তু পাষাণ কা মো যাই অনেক ভাঙি কাই তাষাণ কারা পাষাণ কারা কহিল তার পথর গৃহ বা বন্দি গৃহ আমি সমস্তে যে সমস্ত আজ পথরের ঘর করি ইটার ঘর করে রেওছে এমপা কোণ পাষাণ কারা তে এইটি সে কো পাষাণ কারা বা যে পথরের নির্মিত বন্দিঘর মু বন্দি ঠিকি সেই দেষাণ কারাটি মো আজ যাইছি ভাঙি যাইছি ভাগি যাই আও কিন্তু জাগিছি মুক্ত ধারে মুক্ত হয়ে যাই যেমি গোটে কয়েদু বন্দি মুক্ত কে সে যেমি অনুভব করে সেই সেইভাবে আজি পিঙ্গলা অনুভব করুচি এবং কৌচি আজ মুক্তি পাইছি জাগিচি মুক্ত ধারে আজি মুক্তি পাইছোঁ মোৰ পথৰৰ যি কাৰাগাৰ ভাঙি যায় আও কণ কৈছে যাই যাওঁ অজি জীৱনৰ মই মই প্ৰিয়তম অভিচাৰে মই আজি কা অভিচাৰে যি মোৰ প্ৰিয়তমক অভিচাৰে পিংাৰ অভিচাৰ বিষয় না না কবিতাৰ না হ'ল পিংাৰ অভিচাৰ মানে অভিসাৰ ক'লে যোন প্ৰেমিক প্ৰেমিকা মানে মিন কৰো যোন অভিসাৰ বুজি পাৰ নাই কিন্তু এতিয়া ক' হ'ল এই আজি প্ৰিয়তমক অভিচাৰে মানে পৰম পুৰুষ শ্ৰীকৃষ্ণৰ অভিসাৰে শ্ৰীকৃষ্ণ সি আজি কণ কৰ পিঙৰা যাওঁ অ আজি জীৱনৰ সি আজি যাওঁ কাহি যাওঁ জীৱনৰ মম প্ৰিয়তম মম কহিলে মোৰ মোৰ প্ৰিয়তমকৰ অভিসাৰে প্ৰিয়তমৰে মিলন হ'ব বা প্ৰিয় তম কাই আজি যাওঁ তাৰ পাছাণ কৰা আজি ভাঙি যায় সি আজি মুক্ত হৈ যায় কৈছে নাই আউ মোৰ বাধাবন্ধন সকল যায় ত্ৰুটি মুক্ত চারিণী তটিণী রিবি মুহি আজ ছুটি সে কী মোর বাধাবন্ধন মোর আউ এই বাধা বাধাবন্ধন কিছু না মতো বাঁধিলা ভেয়া জিনিস আছে না মো সকল সবু কিছি যাই ত্রুটি মোটর সবু কিছি ছেড়ি যাই বেড়ি মোর বেড়ি আজ খোলি যাই মো বাধাবন্ধন আছে না মানে সবু সকল যাই তুটি সবু কিছি মো আজ ছিটি যাই মু আজ মুক্ত চারিণী মু আজ স্বাধীন ভাবে গতি করু বা কি তটি নদী আমি সমস্ত জদী বা তিনী স্বাধীন ভাবে তাকু তাকে মুক্ত চারিণী বলে কুয়া যায় না সেইভাবে আজ নদী ভিড় তটিনী সম যি মুহ আজ ছুটি তেম সে মুক্ত চারিণী তটিনী সম মুক্ত কে স্বাধীন ভাব নদী যেমন চলাবুলা করে নদী যেমন বহিআ সে সমুদ্রের মিশি যা চাহে সেইভাবে মুক্ত চারিণী স্বাধীনভাবে তটির সম নদী ভী নদী পরি মুহি যি আজ ছুটি মু আজ ছুটি যাবি মু আজ বাহারি যাবি সেই পরম পুরুষকর প্রিয়তমর অভিসারে বাহারি যাবি এবং সত বনগিরি কান্তরে সত বনগিরি কান্তারে বুড়ি ভেটিবি প্রেমর ধন ବନ୍ଧୁ ମୋ ପ୍ରେମ ସିନ୍ଧୁ ଚରଣେ ଢାଳିଦେବି ଏ ଜୀବନ ସେ କହୁଛି ସତ ବନଗିରି ଶହ ଶହ ବଣ ଜଙ୍ଗଲ ବନଗିରି ବଣ କହିଲେ ବନ କହିଲେ ବଣ ଗିରି କହିଲେ ପାହାଡ଼ ଶହ ଶହ ବଣ ପାହାଡ଼ କାନ୍ତାରେ କାନ୍ତାରେ କହିଲେ ମଧ୍ୟ ଆମେ ଜାଣିଛ ଅରଣ୍ୟରେ ବା ଦୁର୍ଗମ ପଥ ଗହରରେ বু ভেটিবি প্ৰেমৰ ধন মোৰ প্ৰেমৰ ধনু মোৰ পৰম পুৰুষ মোৰ বন্ধু মই আজি ভেটিবি এখন ক' ক' বন্ধু ম প্ৰেম সিন্ধু চৰণে ঢালিদেৱি এ জীৱন এ জীৱনক মই ঢালিদেৱি এ জীৱনক মই উৎসৰ্গ কৰিদেৱি ক'ৰ উৎসৰ্গ কৰি বন্ধু ম প্ৰেম সিন্ধু চৰণে মন্ধুকৰ ম' বন্ধুকৰ প্ৰেম সিন্ধু চৰণে প্ৰেম সিন্ধু চৰণে কয় সেই শ্ৰীকৃষ্ণৰ বা সেই প্ৰেম পুৰুষৰ দুই চৰণৰে দুই পাদৰে মানে সমুদ্ৰ ৰূপক প্ৰেমৰ সমুদ্ৰ ৰূপক দুই পাদৰে মই আজি মই জীৱনক ঢালিদেৱি এই জীৱনক উৎসৰ্গ কৰিদেৱি প্ৰভু পাদ পদ্মৰে প্ৰভুকৰ প্ৰেম ৰূপী সেই দুই পাদৰে মই আজি মই জীৱনক ঢালিদেৱি ত'লে এই আমি দেখিপাৰ পিংাৰ কণ হৈছিল দেহবাদী দুনিয়া সেই বিদহীস্তা প্ৰত্যেক সমৰ্পিত হৈছিল তা এই ৰাতি আজি আ যি মধুময় ৰাতি হৈ ৰতি হৈ যায় আজি কণ মধুময় লগ্ন সেই ৰাতি হৈ যায় আজি বিভুশ্বৰপাই গোটেই ପରମ ମୁହୂର୍ତ୍ତ ଯେଉଁଠି ଚନ୍ଦ୍ର ଇନ୍ଦୁ ହସୁଛନ୍ତି ଯେଉଁଠି ମୁଗ୍ଧତାରାମାନେ ହସୁଛନ୍ତି ଯେଉଁଠି ଦିଶି ଦିଶି ଦିଗ ଦିଗ ଚନ୍ଦ୍ର କିରଣ ପଡ଼ିଛି ଏବଂ ମଧୁର ସମୀର ଦେହରେ ବା ମଧୁର ପବନରେ ଶ୍ରୀକୃଷ୍ଣଙ୍କର ସ୍ପର୍ଶ ଭାସି ଆସୁଛି ଏବଂ ତା'ର ଅଙ୍ଗରେ କ'ଣ କରୁଛି ପୁଲକ ଭରି ଦେଉଛି ଏବଂ କେଉଁ ଦୂର ଦେଶରୁ ବଇଁଶୀ ବାଜିଉଠୁଛି ଏବଂ ଯାହାଫଳରେ ତା'ର ଜୀବନ ଯମୁନା ଉଜାଣି ବହୁଛି ବିପରୀତ ଦିଗରେ ତା ଜୀବନ ବଦଳି ଯାଇଛି ଏବଂ ତା'ର ଯେଉଁ ପାଷାଣ ପଥର ଘର ଭାଙ୍ଗିଯାଇଛି ଏବଂ ତାଠି ଆଉ ତା ସେ ମୁକ୍ତ ହୋଇଯାଇ ଜୀବନର ପ୍ରିୟତମଙ୍କ ଅଭିସାରେ ସେ ବାହାରି ପଡ଼ିଛି ଯାହାଫଳରେ ତା'ର କୌଣସି ବାଧାବନ୍ଧନ ନାହିଁ ସବୁ ତୁଟିଯାଇଛି ଏବଂ ମୁକ୍ତ ଚାରିଣୀ ନଦୀ ଭଳି ସ୍ୱାଧୀନ ନଦୀ ଭଳି ସେ ଆଜି ଛୁଟି ଯାଇଛି ଏବଂ ସତ ବନଗିରି କାନ୍ତାରେ ଯେମିତି ନଦୀ ଶହ ଶହ ବନଗିରି କାନ୍ତା ବୁଲି ବୁଲି ଆସି ସମୁଦ୍ରରେ ମିଶେ ସେଭଳି ସେ କହୁଛି ମୁଁ ଆଜି ସତ ବନଗିରି କାନ୍ତାରେ ବୁଲି ସତ ବନଗିରି ଅରଣ୍ୟରେ ବୁଲି ବୁଲି ମୋ ପ୍ରେମର ଧନକୁ ପାଇବି ଆଉ ତାଙ୍କର ପ୍ରେମ ରୂପକ ଦୁଇ ସମୁଦ୍ର ଭଳିଆ ପାଦ পদ্মরে মো জীবনকে ঢালিদে তাপরে কম কবর্তী অধ্যায়ে আলোচনা করি আজ মধ্যে বিদায় দিও রহুচি নমস্কার জয় জগন্নাথ বন্দে জননী